눈이 아파. 눈이 아파. 액션 가볼까? 가기 싫어? 이제 가기 싫어? 혼자 올라가기 싫어요. 어? 눈이 아파서 2층이 싫어 이제.
문수야, 무슨 놀고 있었나? 내려가. 천천히 내려갈까? 천천히. 소리 나가서 내려가. 나가. 내가 묻는 거 아니다. 에? 뭐 했어? 무슨 뭐 했어? 오늘 뭐 했어? 천천히, 천천히. 설명을 조금 덜어야 되는데 이거는 깁니다. 오늘 끊어놨어요. 밥 먹을까? 할아버지 밥 줄게. 그치, 이제 밥 먹으러 가지. 이리 와, 보리야, 홍수 이리 와. 자, 밥 먹자. 문수야, 이리 와. 보리하고 밥 먹자. 가만 있어. 요거릇하고 같이 먹자. 자, 보리, 자, 이리 와. 보리, 이리 와. 자, 밥 먹어. 문수는 어디 갔노? 이리 와. 거기 있을래? 여기서 밥 먹어. 자, 밥 먹자. 밥 먹고, 꼬꼬꼬꼬.